啊，袂。 Testing testing one two three。歡迎 YouTube 的人啊，愈調的人歡迎。啊，我白頭時攏會交代我，at the end before 我撳 YouTube 時攏就會交代我講，啊，攏來 subscribe，啊是去看 last week 的 show 在這邊，我做咧，我係趁做咧 end 啊。啊，哎呀，基本就未開了，等陣來看。啊，email。神奇，點解我千幾個 email 被讀了個？Oh no！我會聽到我未？欸欸欸，攏聽到我，你聽到我，我中個中。我欲去泡物件啉。去泡去泡。 OK。哎喲！副機。阿啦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 ！你開我 sound effect 的 app。Shit! What the hell? 啊，OK，we start 啦嚇，停台啊，停台。嗯。 OK，we start 啦，開刀，今日開刀 hero 是郭碧冰。哦。嗰條我買小水啉。哎呀，各位聽眾，歡迎路人閣再倒轉來變來福建的節目。你如果聽到啊哦，英國中的泡泡物件，隔壁冰的泡物件。無，我包 present。我包 present。小英，小英。啊！歡迎各位聽眾，閣再倒轉來變來福建聽眾。這個禮拜我人閣再講有講有笑有啉有放笑。這個禮拜咧，我哋特別嘉賓咧就是老焦，如果無對來啊，人哋來講係咪是如果無來了？誒啊誒，郭碧冰，歡迎郭碧冰。 Hello，大家好。你咪嘰嘰喳喳，我想你啲叉物件。 OK 啊，咪做過，咪做過，等陣個。亂。你叉咪叉咪好了。 Christmas present 啦。哦。 OK，我等陣個包。 Christmas present，歡迎歡迎轉來。了個有啊老焦啊阿韓歡迎。耶，歡迎大家好。我跟你講，啊，肯定講，了啊，誒，別個英國中轉來也是 OK。了個有老焦英國中。啊，英國中去泡物件來啉。啊，講。嗯。大家。Sorry，我係我 mute 我 mic 呢，because 我欲用我 external speakers。哦，OK。All right，了當今咧，英國專門來，我特別這邊。阿韓阿韓，我講你聽啊，老人，我毋知你，我攏看莫安娜未？啊，袂個，我伊莫安娜，伊莫安娜誒，第一個第細漢的誒，一個第細誒 version of 莫安娜，改成個阿韓。我感覺咗。你我去講你話。而家而家咱到底啊，咱到底 Skype 的人，啊無到底 YouTube 的人，我知當今有人到底 YouTube 會看咧，知哦。YouTube 的人係攏到底 comment 會寫，是毋是？是毋是上加迄個莫安娜未未物件出面是行到啲海邊？哎呦，個強拍。嚇？我按呢學咩？嚇？無無。我知我我是 African Chinese，but 免按呢學過。這是 African Chinese 嚟講。欸，假如講下，我佇這邊哈，我𨑨迌伊人白人紅毛會 spray tan 曉。Light medium tan 哈，我哈 light 佮 medium 袂用，tan 較有有色啊。我覺得你對你白人嘅無像。是啊。一邊一邊嘅成個路嘅出邊咯。哎呀！ Thank you, thank you, thank you, Pixel。你看，我講你聽，你去看時候，你 Snapchat 話。 OK。誒，攞住一人咪 Snapchat，我會使對啊 Snapchat 啊，到底啊，好你。我 Snap 個是這個，若是攏都講到底啊 YouTube 會看，攏會使 screenshot 之類，還是攏頭家你 Snapchat 的 app 出來，然後對我 Snapchat 到正會到底 Skype，一不到底這個 YouTube 會開你 Skype，毋是開你 Snapchat，然後來開你 Snapchat 的 camera 啊幫一隻鬼幫伊掟掉咧，就 add 了，OK。了其實早起來看到我 Snapchat 哦。嗰啲砧板你看袂清。哦，無，我真久無佚佗 Snapchat 啊。做乜事咧？一隻 battery 哦。哦，升了 battery 個了係啊。哦，我的電話慘哦，舊了，你知按呢細粒一個你看。 5S 5S 啊？5S 啊。哦，你無我到 Australia 買 7 啊？無啊，無鐳哦。好練。好練啊，就是好練。嗯。啊，英國中啊，你看你看。英國中啊，你會這個 Jack Black 講安怎？講個咩？你 Jack Black 講安怎？有靠㗎你哦。無啦，你直直問我，actually 啊，我頂過節啊，我佇看伊後邊啊，你就知啦，伊學的啊，真正真正媠的，真正學的，我吹趁一個個了，我甲我好死。毋知你會看著未？哎喲，按呢這個咧，一個就是個。我講一個咧。你是算叫這啊？我上過本地按呢款的。哦，無啦，我買一個了，我欲買一個了。買 case 啊？哦哦哦哦，是啊是。咁頭整嘅卡後背個了本。特別伊個面整真正媠咯，面整真正媠，無加呢個。然後啊，特別啊，咖啡冰咧，咖啡冰，你先得嘛？無啦。Sorry，我是 Android supporter。唔要緊，Android 咪是 Android 咯。然後你有 Note 7 哦。我係硬有啊，俾我伊叫命甲笑。你話安怎阿妹有就係有係有佢買把了無是走樣？ Note 7 也倒開的是無？啊，because 伊去 change 一單，我 record 一單啦，伊個有 problem 嘛，so after that 伊伊寄淡薄 refund and then 去買啊換去 H 咯。哦，OK OK，啊 H 係咩？哦 H H 啊，這本 H 我感覺較細，我感覺伊個 screen 較細。本是 Samsung 嘅啦。嗯。了後嗰一個我我聽毋知有是 widespread 啦，嗰一個咧咧 S7 阮 start 倒火啊，頂陣我聽到一個 news 啦。是有這是聽到過。哎喲死咯！這個韓國的總統我就就叫做差咯，然後咧 Samsung 的風個就跌，個就笑死啦。特別這禮拜我毋是講，我毋是講電話倒火，這禮拜我欲講開刀。啊，就是咱捌開刀過前。哇！英國中北共人開刀無？我較junior 時，我 junior doctor 時做，特別我無 suka 開刀的。哦，做咩事你無 suka 開刀？毋是，我無 suka 開刀，我無 suka 伊伊上濟年去讀伊四人冊上濟年，了這邊英國啊，你若是你佇你做學生的時，你欲學過開刀的時，你著欲起到一世界。你著欲你著欲對你的工啦，你的工有佇倒，你著欲對啊。我無 suka 按呢款，我袂我我 suka 蹛佇跍佇一個位，然後我著拄著我的 partner 了嘛。我做學生的時，我著拄著我的 partner 了，所以我欲蹛共伊呢，我欲蹛佇一個位。所以按呢款我做 GP 咯，特別我無做開刀，上個我的哥是surgeon 來，伊是按怎講 surgeon 開開刀咯，阮咯。無無無，亂照講嘅。有一個話，呀，伊伊啊，伊伊伊 qualify 佇一位，了伊就欲去做工去別位，了閣去做工去幾耐幾耐陸軍佬伊就欲搬去了，尾來得著著伊第懸的誒誒誒，按怎講第懸的 position，伊才會伊才會 settle down。哦，所以我無是個按呢款啦，這是英國是按呢款，我毋知美國是按怎啦。美國我想你會做工佇一個陸軍佬做工到甲你到甲伊個第懸的位。伊做誒，伊做著做一年啊，佮趁啊做。伊啊，哎喲，嗯，伊 training basic training 是六年，無伊的是五年，我的是六年。伊五年了，閣加我差不多七八年啊。哇！七八年了，到甲到 consultant。哦哦哦，按呢一年啊，該會使該會使，無你是按呢一年啊，該會使停到佇上一間的咯。哈哈，啊無你做你做上個用美美國的話是 resident 啦，這邊的人叫registrar，你做 registrar 你就欲搬來搬去啊，你欲。哎呀，出去敲電話，死人鬼毋知我去探個別人福建啊，免吵亂講啦。陳姐啊，啊，OK，了，OK，咱為咗對對 hero，買咖啡冰，哎，講哎喲，我咁我咁咁死，我 feel 到，喲，我我係來就變頂我嘅 recording，我真正我 feel 到就 on 啦，講我咁咁死啊！你共我講者，後尾事幾若幾日無聽到你啊，到底你的啊 Facebook 會閣看到你直直蹛蹛穿著 hospital gown。你知影事？我愛我愛共共你講一個，叫你講一個 topic 哦，because 我 feel 到像一個 lesson 會予人知，阮你知。哦。 Because all this one 哈，I thought 我有 gastric 的 problem。哦。所以逐晝去看律君，逐晝本是想講是 gastric 的。啊。 So one month ago, maybe okay 2 months ago，我直直想講我有 gastric 嘛，所以我咪直直去看 GP 哦，了 GP 講 stomach flu。了這個 that one week of stomach flu 真正 teruk，as in 我無 appetite 食物件，我甲了本。啊。 So 伊真正 unlike 我逐逐晝的 gastric 的 symptoms 嘛。所以我食 one week 了袂好，我去看第二個 GP，閣是講 gastric 哦。了直直食誠濟 different 的 antibiotics 按呢。你講講，你講 gastric 是 gastric 是胃疼啊？啊，胃疼，對對對對，胃疼。是是按怎會疼？你你你講下，你疼。所以逐晝一上到我講袂曉，一上到抽者抽者，還是啥 cramp。哦，cramp。了，伊會想予你，伊會想講予我 light headed 按呢啥只晕暈一下啥物。So after that 我本無去管伊，我想講，哎呀，伊慢慢好嘛。胃疼會興講的咩？平時？毋知啦，我逐晝去看律君，共我講是 gastric，嘛是講 OK 咯，我的 gastric 是按呢款咯。哦。了，after that after two after 兩禮拜吼。我 suddenly 有一日的時，我 suddenly 有 cold sweat，我 suddenly 徛了無無端端啊，suddenly 有 cold sweat，流清汗流到你規身，你規個啊麼了叫就了真正真正興。啥物事？啥物物聲來？啥物冰片？哈？咩人啊？大聲砰者？哦，這個是啊？哈哈，哈哈。哦，我係把車，sorry。我你九一啊？九一九一九一。啊，了來咖啡冰來接到這個。 So，彼個 after 彼個 cold sweat 真正興嘛，了 it's just an episode 啦。了我本無去管伊，我本無去看律君。until 兩日後咧吼，我 suddenly 我腹肚真正疼，彼個疼，像甲你著欲你著欲彎了了了髒了你腹肚，彼個疼咋？聽袂得啦。啊對。按按壓掉，成個老人按壓掉呢。對，了我我我嘛去共 husband 講，husband 講 OK，咱去 A and E 啦。再去 A and E，我想講 normal 的 gastric 咯，我哪會知？你寫 gallstone 是無？對對，了老君老君做做這個嗯，test 啥物個了，suddenly 共我講 liver enzyme high。無啦，你講 gall duct 掉塌啦。對，伊講我，伊講伊講有 stone。我只看老君講。個不要緊，個真正衰，我 last month 真正衰，個所以嘛是去蹛樓，我是講去蹛彼個六個人的 ward 咯，衰去到變甲了老人的，閣講話閣講半暝三更講話講你你來了，變甲了哇衰。有咩叫我聽啊？可能鬼事個事自己講啊。 So after that, because 我我去我去樟宜 General Hospital 嘛。啊。了伊人會看，because 伊人講伊人的 list 真正 long，所以伊人拄伊人啊，伊感覺著我會焦很疼，所以伊是講，2 weeks later 你轉來看 the surgeon make appointment for surgery 喎。了我講我問啊會啊，我當今就疼甲按呢，我問啊會等 2 weeks later。So after few days 我 transfer 去 Mount Elizabeth。 Private hospital 呀？對對。我就看著彼个 surgeon，伊 surgeon 講，OK tonight I'll do the surgery 啦。So 伊是真正。 Laparoscopic cholecystectomy。 So if 英國中知你知講真正真 minor 呢嘛，the keyhole 呢嘛。啊，laparoscopic cholecystectomy。對，所以我做啊嗬，the next day 嗬，伊人就講，哦，你落來行行啦，你特別 exercise 啫嘛。特別我一下落來呢嗬，我係 left hand side 呢有 spasm 啊。哦，我袂落來，哦，我特別予伊人拍針，予我 for 這個，哦，sorry，啥物哈？因為我傷疼咧，所以伊人予我的 injection 啊。哦，伊人頭你的 gallbladder 是伊人有做刀你會打無？打。毋是，個無，sorry，打打。伊伊 after 打無無無，so after few days 嗬，伊人感覺著 maybe to the doctor 是哎呀笨蛋咯，莫落來呢嘛。所以 after a few days 伊人 discharge 我，特別我對來嗰時痛苦，我直直無 feeling of 我，你知我毋知我直接放尿共放屎啊，我袂 control 的。哦。所以我就袂當下，我就對伊看落去啊。等陣，了伊做一，我聽問你先，你講你袂當下，袂袂毋知其實放就放屎是 means 你會閃屎閃尿，還是你聽甲無感覺著你放屎放尿的感覺？我就直直 every two hours 去 toilet 放尿爾咯。哦哦。了我就是無放屎著 constipation，so 我就對呢吼，我就對去，because 我疼到我袂行路，我係 left hand side 疼咋，and then 我 gallbladder 是我 right hand side 咋，所以我 left hand side 疼，然後嘛是對伊看落去呢，伊講，伊就當落去，伊講無可能按呢 distended 的，所以叫我做 CT scan immediately。啊，上一就做呢，伊就時期還是幾你開刀的老君厝啊？對，所以就做呢，伊共我講呢，講哎喲，你該衰呢，咱聽著咱就閒呢。伊講有你有 twisted intestine。哦。所以講馬上今日就欲做 operation。啊，對，這有關係無關係？ So 我是 consecutive 2 weeks 啊，入 OT 就喲。啊，對。我就入到 OT 呢，我攏就驚，because 伊直直講這个是一個 major operation。if 假使伊啊，伊閣講毋知啥物物件。twisted，伊講歹啊是啲加斷淡薄啦。哦，伊是拍開後你淡薄伊無 blood circulation 咧，會加斷去啊。對，and the problem 是我一入去 OT room 時，伊落過來，伊落過講，你是佗落會疼？我講我 left hand side，咱的 private part 會邊啊，that means 咱的腹肚會下底。啊。特別講你 intestine 啊，是應該拎的下底嘛。哦。按怎你彼邊疼？我嘛是閣較驚咯，before operation，我講老君 as long as 你知你做啥物物件會啦，你嘛共我講按呢奇怪呢物件。So 你家己嚇著無啦，家己。欸，你都 OT 睏了咧，老君共你講奇怪呢物件，你袂驚？伊共你講 intestine 面頂啥物事，你會底疼無？So after the operation，你無睏的咩？你無伊無拍目針予你睏的咩？對對，睏了，小無睏我會死啊！吉利就。所以我你咪是 OK，你一禮拜內面你開頂日你開你的 gallstone 的，迄個你是拄這其實是空彼個三空啊，彼個都開了幾日後，你才開一道開咧 one week 哦哦，anniversary 哦，one week anniversary 哦。哇，恭喜發財哦，嗬，別別別哦。所以一出來呢，嗬，伊老公家來講，嗬。哦，發惡就 actually 嗬，我早一放的時，我直直食 antibiotic 之後，伊有 pelvis infection 啊。哦。所以我著 bacteria and fungal infection。So there are chances that 伊 infection 拍起去啊，做甲伊的 intestine twisted 啊，啥物啦。哦。 Actually 人本無啥物知，所以我到底蹛 hospitalize 26日啦。哇！欸，你到 hospital 著鐳哦，新加坡。我共你講好彩我買 insurance，所以才多得別共了幾鐳有九十幾千。哎呀，天公有做馬喲！哇，九十幾千啊，要死哦 我去走我俾 insurance。！Oh my god！你當今嗬，伊下咧 the second operation 哈是規條痕落來，that means 大仔嘅面頂佮大仔下底規個 stretch 呢，你知喲。哦，頂面佮下底啦，毋是邊？邊仔是三個係個 gallbladder 咯，所以當大仔彼邊閣一個大大條嘅，係個 surgery 嘅痕咯，是咯。大你伊個你個你個會會大肥喲。嗯，OK，tapi after the operation 哈，伊會伊會伊有 stapler 嘛，所以伊 stapler 伊一頭伊 stapler 呢吼，伊會面頂佮下底彼個彼個 wound 哈開起來，because of wound infection 喎。喲，所以到到下禮拜我毋敢看小英啊，因所以特特日伊 nurse 特別做 dressing 嘅時啊，伊特別夾 gauze 接來呢，下落去，呢呢呢洗伊啊，我記你哦咧，啊，下只去按呢按呢到你面前位按呢鬧哦，記哦。你有聽哦？你是無 feeling，tapi 你感覺就艱苦嘛，你想，人下物件只去你腹肚會鬧哦。知知知知，知啦，好。然後 after that，伊伊 doctor 來共你 stitch 對咯。哦。伊 stitch 時閣共我講，我講你會使予我睏哦。伊講免的啦，袂疼啦。我講是啦，了你按呢做我面前的話嘛。伊講我拍目針，我講呀啦，but 你佇我面前嘛。伊講你看 TV，我講我哪會看你佇我面前喎。tapi 莫做我，所以我本就會定了。你有疼？無疼。啊，這是無疼啦，是講你你看著伊，你知講伊面前位直直共你貼針，你記得嘛？Imagine 你伊頭邊插幾條就會咯。哇哇！你直啊！你欸阿龍對來阿龍，阿龍歡迎。了了你了你嘛是你嘛是到嘅啊！你嘛是到嘅到嘅衰咯。衰啊！有去買藥啊，翕會燒。對，主要翕翕翕。所以 tapi 彼邊的律棍真正 modern 的喎，你就開刀了 OK 哈。One thing bad is 啊，你就開刀，because 伊人講就當著 the intestine 的吼，伊就 go to sleep 咧 automatic。So for after operation for 5 whole days 啊，我袂無啉水，我袂使啉水，袂使食物件。哦，伊人等你伊人等你放屁了，放屎就成。 After the 5 days 啊，我 realize 講一個人無啉水會死的。哇！我哇！你看 TV 閣直直看著人啉水啦，人啉水。哈！你開喙喙焦。哦，喲，那邊 one terrible。哦，按怎啊？所以伊人予你，你伊人予你 IV 嘛，tapi IV 啊，你喙本是會焦咯。 Because 你 operation 是有下 pipe 嘛，所以你你你夾出來你 throat 就焦嘛。你睇到是包燈啊？無啦，你就下物件落去啊，你拍。所以就。你你人去按壞啊，仔。哎喲，係 IV，係 IV。冇要下物件到你 throat 予你 breathe for breathing 嘅嘛，嗬。啊，你個靠你喙，靠你。哦，那好聽。是啊，對對。你袂使啉水，到底你袂使啉水，等你喙袂焦，你特別係淡薄點，淡薄淡。伊人係， Vaseline。伊人直直 dab 咯，dab 咯，dab 係水 dab。哦。咯。water to 接起你嗱，我呢落去你明白哦？你 dab 我就袂熟嘅啊。了了了了了，你腦有吞吞掉無吞吞掉啊？無。了你家己爛本大啊是？嗯。哇！你咪實傻。然後我那時係那時係 tissue 啊，dab 嘅時啊，轉啲 tissue 淡薄水進去哦。無啦，吞吞吞吞淡薄不要緊的啦，吞點。你你若是吞點淡薄的水不要緊的啦，伊莫你伊莫伊莫你伊莫你啉水，成個啉現現啉，嗯，一百兩百 ml 的那款的較無好，because 你較停你嘔出來，了你嘔的時，你結著你的腹肚，你的你的 stitches 會會會會閉哈，會開。 I think 伊莫予我 cough 的數。哈，你袂使腹肚傷濟，你袂使拗，伊人買你。啊對對，買咯買咯。買你夾你的腹肚會會緊，你你若是夾你的腹肚，你的 stitches 會開。哦，對對對對對。伊是伊是欸，腹肚著開刀是怎解咯？你逐逐項做這一項物件，冇會影響到腹肚的 muscle 咯。哦，你按怎放屎是按怎啊？英國中，你若是袂使夾。伊家己流出咯。哦，你特別。你你你你你會你會肚啊？你肚是按呢款的，你若是無食別項本啊，本是有淡薄會出來的，because 你內面的腹肚你有 mucus，你有伊個成個痰痰啊。我按怎按怎講，你你會你會腹肚就有出痰的，所以你臭臭本是有，你本是會放屁了有有淡薄出來的，所以伊人伊人若是知你的腹肚有放屁了啊，伊人就知伊的腹肚就伊的肚就伊的肚肚啊肚，伊的肚就會行了咯，所以肚會行的時，你會使食，你會使啉了。有有叮當叮當按呢。哈，有叮當了。有影，because 你開刀的時，你若是幫你的肚啊，你是翹起來的，那款是用你的手你翹伊起來啊，伊伊伊成個 paralyze 去，伊呃，伊阿毛話是 ileus paralytic ileus，so so 你開刀了是過後了啊，你就欲等予伊家己家己請，等予伊家己請起來。哦，淡仔就是。淡仔個邊邊講，你當你肚咧睏去，我想講你我一意思就是你看你當你肚咧，伊肚實成睏去伊袂。哈，伊袂叮當了。我講這不是當你腹肚咧，伊個伊家己睏去。個邊經個邊邊，袂使幫住你腹肚，還是食著物件，當你肚咧睏去。以前我早咧用用做魚咧小拍魚啊，等到落嚟。哦，啊，無特特擺是阿毛官的啦，伊人阿毛官的落嚟。啊，Star Trek 嘛有，Star Trek 嘛有 Vulcan 的，伊個 Vulcan 的係咪你當這個伊人就死去了的。人講有有有死血本的時候，你當咗咧很死去啊。哦，咩死血？死血啥物？死血死穴咯，死穴。死穴啊！哦，著烏青啊！啊，我欲揣，伊就是講伊有伊身軀有。一兩個所在是，哈哈哈哈對啦，伊就死去咧。特別你你有兩三個位啦，你就欲動上刀，甲了上落，甲了因為你就欲動著三上刀，動著了人會死。我欲我欲較快學啊！你會該學，你會較快該去揣你會該揣學，動著了，動著了會嗨啊！G spot。較較較欲揣一個師傅來教我。我拍 bat 就無啦，我拍拋 bat 就 next time。next time 嘅 bat。欸，你你啊，個邊邊個邊沒咯？嗯。你你頂到 before 你開這兩刀的刀的時，你較早的時你捌開刀過哦？Appendix。哦，哇！你捌到這濟問題啊？哇解，冇啦。叫做盲腸，嚇。啊，對。盲腸我本掛過阮。哦。盲腸 nothing 的盲腸，伊無想過當今這個人會疼，我共人講。我毋知啦，我毋知我當今是按怎疼，但是盲腸彼點聲，我真正真正真正疼。人講伊有伊有伊會教，你講 after operation 無疼嗎？啊，after operation 咧無疼咧。特別人講你愛知講是毋是盲腸哦，人講有辦法嘛，你你你跤著啊，跤舉跤起來，啊。你跤舉起，跤舉起來，哇，真正真正疼咧，就是這邊啊，倒邊啊，這邊哦。欸，我我會記我這邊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 跤舉起來，會記我是掛正邊嗎？哦，欸欸，我細漢的時，我逐逐擺，我食我淡薄還不講 drag 淡薄啦，我我學著盲腸了，啊嘛我嘛教啊，你若是驚邊仔聽你驚驚講是毋是盲腸？欸，你知我朋友啊，學堂的時，小學時學堂有人開開盲腸啊，割盲腸，了時我就驚啦，啊就問阿媽，逐擺我腹肚是逐馬索就無水爾吼，我講，哎喲，我實是著盲腸啊，咁啊嘛講，啦，every day 冇盲腸的。無細漢時，咱毋是講佇學堂內面食飽飯啊，先生叫咱袂使走的嘛。啊哈哈！伊講伊講會斷，哈，伊講伊袂食到落去，我對你盲腸，我就食食啦。我掉有影無影哈？無影啦，無影。無影無影。欸，應該對對對，我講無嘢啦。你覺得咁樣唔講無嘢？嚇啦，無啦，你會幫等啊，有人會掠著物件內邊，有人袂。嗯，是看你伊會空著著著大个啦，because 人佇人啊人人幫等是無無無蝦米用了的，是幫等是人人是動物變的咯，所以別个動物食真正濟菜啊，伊人特別有一個真正長啊，伊人特別有真正長的盲腸，because 伊盲腸內面有 bacteria 會 digest 你的草，你若是食草，伊會 digest 伊的草的，tapi 人都無食草的，該呢濟了，嚇，所以人的盲腸真正短爾，無如按呢長爾。咱欲用來盲腸，攏細漢就欲食食草。袂赴了啦，袂赴了。你看上加，你你你你食草食食啊個啊2000年啦，有可能，敢是10千年。好啦，有可能帶到啲長嚟咯。袂赴了，袂赴了，袂赴了，人 evolve，人 evolve away 了，人袂 evolve back 了，人人盲腸，然後然後你看啦，你的盲腸會會 opening 熱開啊，你若是真正開，伊會掠著物件，先甲果子的籽啊，是蝦米啊？會掠著內面，了伊若是著茄掉啊，伊定著發發發發炎啊，發紅發紅了，發起來了，你疼啦，你疼了的時，你就欲割起來了咯。你盲腸嚇？我捌開刀盲盲腸，後來啦，我是彼個是逐逐擺junior doctor 會會工課個了。你共人開啊？伊人逐逐擺個，伊人逐逐擺擼予人做的啊，伊擼予人做。哦，咁盲腸盲腸盲腸會死的嘛？若是你真正啊，你若是真正無無好無好，你若是真正衰了，會無好好去，你你你會啦，because 因為伊若是破起來了，伊的 infection 入去你的你的腹肚會空啊，你著著 peritonitis，你本會死咯，著會死咯。咁袂使包紮，袂使篦咯，篦了就啊，tapi 啊，你你若是讀伊個陸軍的的冊個了啊，你你會讀著有真正濟人啊，伊的盲腸啊爆炸起來，伊人都無死。係啦，我伊人無死，伊人家己伊人無開刀，無開啥物，伊人伊伊家己伊家己好死去。哦，我嘛知。兩兩三日禮拜前了，伊伊家己好死去。哦，伊身軀家己撨。哈，所以毋是講你著著盲腸都欲開刀了，毋是按呢款。較濟是人開刀予你啦，tapi 啦，你若是無陸軍的所在，你若是無啥物的所在，你有有你會有可能你會你會袂袂啥物事本。欸，佢講割盲腸咧袂使換車個。啊，咩是袂使換？哦，袂使是立油的事。毋是，伊講你開刀過後啦，袂使換車。無啦，我我前兩禮拜爾啦，前兩禮拜爾啦。開刀過後，伊講講半日袂使換車，講痟半日袂使換車。啊，看伊割，看伊割熱腸啊，你若是你會啊，若是按呢就會使啊。因為伊人驚你袂做 emergency stop 呢，你若是做 emergency，你立著伊 brake 時啊，伊若是無著啲疼，你看你你無立佢，較熱熱熱熱忝啊，你你袂你袂血，你袂知條血啊。袂知條血。啊！我彼當半暝三更，我彼當是聽甲規身汗，才半暝三更1點半咁爬起來。幾啊是？啊？啊是幾歲啊？ 29還是20啦？我共你好朋友蹛嘛。哦，得一間。都有啦，檳城的一間做戲的。嗯。啊啊啊啊！就搞到病會，搞到病會。我記得個姓王的對。啊了啊了，伊伊伊閣睏喎，我我我閣毋愛去做亂嘢嘛。啊了。1點幾，我規身汗就聽甲真正真正響嗰種，我袂動啊！我一頭家己換車去南華。我真南華，我講我換車是一個南華醫啊，伊閣有彼個哭啊喊啊。哈哈！我換車就是，起來誒哦，哇！聽甲我笑啊！我聽這規定只換這去路邊啊！我就是我閣會落車驚，我真正艱苦。Of course，我毋是講別人袂比我疼啦，生囝有可能比我疼啦，特別我毋捌拄過嘛。我驚到伊，我問我講，我應該是，伊講我講我講我跋得真正疼，應該是盲腸啦。我共伊講應該是，叫我跤舉起來疼嘛。啊，你講吼，厝內人了，厝內人無家己換車來，我都家己換車來看。哦，痟啊！我聽講痟啊！啊，你知道彼個啊？彼邊的膜閣欲剃掉個了嘛？喏，對咯。所以開刀過後無疼咗吼，但比無聲就對你是真正無聲。哇！喂，笑。你你係你毛咩？我就睫毛，我是頭。舊家你會正餅啊？你會會底毛舊家你會正餅啊？我是佢這邊形形襟這邊是，我形襟夾八多隻有毛嘅咧就。哎喲，成個老狗呢！我是毛啊！阿龍，你開機啊？我看你開刀得得一格。這邊這邊。好啦。蓋對面蓋對面蓋對面啲。多仔。正餅啊，正餅。誒，性格嚟，性格嚟了。多仔邊？係性格。性格南西本來，南西本來。得咯。哦，南西。南，我聽你南西哇，亂攞隻 B B 寶寶，B B 寶寶。你真正甲我講話，你見這個羅灣無？喏啊，我聲大聲哦，我聲夠大聲。無咩大聲。嚇！馬路咧，馬路夠大聲。有啦，較好勢啦。啊，有啦有啦。馬路夠 OK 啊。啊，OK 啦，OK 啦。因為我 charge 掉，應該是 charge 掉電話的時候，可能爆炸，一粒舊一開刀。你應該掉埋。 seven 呢？我用啊，我無啦，無用 seven 啊，我 six 今年較驚爾，小個你 S seven S seven S six six 爾，six plus Samsung S seven 爆炸啊！哦，S seven 爆炸哦，six 無啦。所以 Note 啦，迄個是 S 啊。我係掉 Note seven，掉。我掉埋舊頭人咯。我到底飛機看到 S seven 啊，看到 S seven 倒去。是啊。嚇！我你呢一個呢，咱毋知有影未啊？你講咩？南西你開刀的？告訴。哦。啊！呢度個時間大佬個廚師，所以上爽。啊！我跟阿龍講。我頭刀開是啲啲啊，我係 breast 咯，breast lump 咯。哦。快久啊！十幾年前，十幾年前嘅事啦。了是垃圾，彼時 check 嘛，check 啊啦，一看到，了望到。家己幫是 check 掉還是老君？家己幫，家己幫，家己 check。所以 check 掉咧，垃圾無對片啊嘛，了去看到，倒啦，看到都講伊講哦，啊，伊講啥一個 walnut 按呢大。 OK OK，這麼大。一個 walnut size 按呢啦，了過後就開刀了，誠好好手勢喎，這個 doctor 本，伊伊開啊吼，到目睭吼。我愛真正細緻看，佮看到彼個印的喎。了，這個 OK 啦，這個就好笑的啦。我開時吼，伊我伊講 OK，你目睭入 theatre 咯。我 actually 未入彼個 operation theatre 吼，我佇彼個我的時我睏去，老實我等甲睏去。了睏去啊，誠奇怪哦。你叫醒我講哦，目睭愈愈去 theatre 了，哦 OK 咯。了愈入去 theatre 我閣睏去哦。儂咪人誠緊張的嘛？你我毋知做咩按呢好睏。拍針予你，伊予你。無啊，下面本袂拍過的。伊我想嗰時予你淡薄。啊，伊予你 pre-med 了。有啊有啊，有隻有隻有的是毋是？無咧，有咩？IV 予你咩？無，毋使 IV。困啦，我就應該老啊。毋使 IV，予你一粒的 Valium 就會了。我毋知喎，我袂記啊了，我直直睏直睏了，伊叫叫我，伊叫我啊，伊講。什麼 BB 什麼？咧，伊叫我講哦，目睭你啊，你叫咩名啦？問我 IC number 咩個了，講講講咧，咧確定我閣失去哦，失去我毋知佇時伊開刀了。伊講，你講講目睭我共你拍這個針都無垃圾聽，了哦，了閣再失去哦，我毋知啥物事。好啦，聽我一直，一較就是講，OK，拍了針你看我的手，算一二三嘛，一二，袂到三你就失去了嘛。啊！哎啦，伊就免算，我就失去了咯。了我這個無按呢，無按呢 excited 的，我會生驚的。哈，按怎？生驚的是 because 開半身嘛，所以我知個了咯。哦哦。哈，because 伊予你 epidural 呢，伊予你 epidural 呢，敢啊。 tapi 彼支針吼，佇你腹脊拍入去吼，你會消去啊。哈，真正疼的嘛。真正，tapi 袂比我的腹肚疼。我的腹肚是上加彼個。哦，較較疼啦。tapi 啊，這麼久啊，這麼久你都無，你都無無感覺，無行了。敢敢，伊愛開時。了真正流血本啊，真正流血。真流血。哈，伊人直直講話較愈啦，做牛坤啊，啥物啊，真正流血。了，彼個人行來行去，行六七千人啦，行來行去，人欲做物鬼來啊？了，了，彼個拍拍針，彼個就共我講咯，伊講我目睭共你拍這個針。是佇咧阿妹幾寸拍落去的。我看到伊針時，我興去哦，哇！真係大機嗰隻哦！啊，這長嘅是lumbar puncture 的 needle 呢，啊，真正長啊，嘅。真係大機的，真長的哦，真粗的咯。了我伊講，you don't，伊講拍了吼，you don't feel the pain。You don't feel the, but you can feel the touch，敢無？伊講你袂疼的，when 伊開刀，tapi 你會 feel 到人動你，伊敢無會 feel 到人動你的，叮 tapi 當你無叮當，變你會聽，你會感覺叮當。啊！我一直一直接彼個針落去時，我規人成個啊！你反氣，我知我真的。了嗰這項真正，嗰這項真正奇怪，你會記袂？你伊人予你 epidural 了時，你有準無？哦，我你有準無？伊真正濟查某伊來準的啊！我無準，我真 special case，就是我就是真正奇怪，伊人直直問我，你冷我無啊？欸，我你冷我，我講無啊，有影無冷，伊人放彼個風扇佇我的衫內面嘛，敢無？彼種是 warmer 啊，warmer 的風啊，熱風哦，你你做咩放這個？伊講哦，驚你冷嘛，較定你會冷。無啊，有影無冷。了伊開吼，伊是按怎呢？咯，生囝是一舉伊囡仔出來，舉囡仔出來哦，伊是直直擼規身軀，伊直直擼落規身軀咯，射緊的哦，敢無？啊哈！是毋是按我是按呢款 experience 咧，伊是佇規個眠床吼，準準。準準準準的咁，了 tapi 伊冚了小布啦，我看袂著，伊做啥物啊啦？我下跤彼邊甲，意思講伊開刀彼邊共我看袂著的，tapi 我就是規身軀直直轉，直直轉，直直轉的，伊直直直直 push 我的身軀的。伊講 you can feel the push, you can feel the touch, but you don't feel the pain。伊人，你家己身軀轉啊，是伊人殺你？我看袂著，我垃圾伊人殺我，伊人殺殺甲規個眠床本頂動的嗰種。一直殺一直殺咧，我毋知殺啥物喎。了我 doctor 接生咯，我 doctor 開刀咯，舉囡仔咯，應該是。了伊邊仔兩個 assistant，了頭閣有一間是服，意思講伊毋是服啦，伊是舉彼個囡仔的，所以應該是五六個人咯，規个 theatre 內面，包埋共我拍針的間。了啊個真快爾啦，開過來啊個15分鐘無夠，伊就啊舉出來啊囡仔。然後呢哦，舉出來囡仔了了。無疼無啥物，了佇後口 normally 佇 operation theatre 等的嘛，敢無？啊。啊，佇等的嘛，等的時候，伊直講，伊直直走來問我，你有冷？我講有影我無冷，我淡薄本無冷，我無準無識無啥物本嗰個，因為逐逐人的身軀的 reaction 無相的，有人較濟人是會冷。較濟人是冷的，伊人咧準的，伊特特擺準的。啥物是冷的？你有知？毋知，彼個是伊 epidural 的 reaction。哦。 reaction 來，我捌看著真正濟刀了，真正濟刀，伊人逐逐擺，查某逐逐擺，伊伊準的。我朋友講沒有，我朋友講因為我是酒鬼嘛。酒鬼會抓。我是酒鬼嘛，所以我對彼個酒個了無 reaction 了。我按呢款韓國人個咧，無是會開刀咯。會開我無聽啊，伊咖啡針落去。直接教暗啉酒的咯。對啊。對對。嗯？啊，性格咧，性格性格故事咧。哇！我故事真 drama 喎。啊，我聽，我聽，我聽。你看是正樓。我記得到頭先老公就是個拍電話，個個接來變來福建噶嘛。啊，是咯是咯。啊，我伊大老是伊翁入來落伊，伊佇老公厝嘛。無，伊家己到佇老公厝時，伊本轉一刀我看著伊個講講伊風景是按怎講較老實，係咪？按呢曉咩？啊，Easter 啊。啊哈哈哈！對對。啊，Easter 過六生。這是有本嗬？有啊有啊。Then 可能是你是做 hysterectomy 是無還是啥物？無啦。本底是愛做 laparoscopy 的，but then 我有 fibroid 真正大粒。啊，我就知是你的 uterus 的事。啊。啊哈哈哈。伊伊彼个 fibroid 吼，真正倚的我的 spine，so in the end 吼，doctors 伊是查點伊毋是 laparoscopy 了，所以我 surgery 吼4點鐘。哎呀！啊，舉出來了呢。啥物事咧？啥物事？笑起來，笑起來，係咪？伊有講你聽無？啥物事？伊有解釋予你啥物事？你按呢少年閣有 fibroid 啊？有啦，because 我嘛有 fibroid 的。哎呀，你你人愛咧少年人咪是 fibroid 誒。我有 endometriosis 誒，所以啊，佢哋都無相，佢哋都無相，endometriosis 都無相。啊，佢哋特別 endometriosis 疼咯。疼咯，every month 真疼的。啊。 So 還是我佇 Germany 嘛，so that is my second surgery 了。First surgery 是佇 Malaysia，but then first surgery 是 laparoscopy 啦。啊，佇 Sunway First Hospital。 surgery，first surgery 個前面講嘛，你哈，咩事？啊，你不知道嗎？First surgery 嗬，這個 laparoscopy 真正 easy 的，幾空對來啊，三个空了，伊伊夾彼物件出來就會了嘛。啊，啊，不可以啊。所我的事咧是著彼个啊，啥物啊？retroperitoneal retroperitoneal bleeding bleeding 啊。That means 啊，我的伊開的空吼，彼邊吼，伊 puncture 了我的 capillary，所以吼，我的腹肚吼，伊彼个彼个 skin，伊有彼个 bleeding，你知無？所以我規个我規个 lower abdominal，until 我的跤是整甲上甲 elephant 的款，你知無？所以我拄仔流7日咯。哎喲，啊你是真正 unlucky 哦，真正衰啊！啊，你真正衰。So 佇 Germany 的咧是本底是 laparoscopy 變著是一個 cesarean，本是 lost a lot of blood。So in the end 本是拄仔流差不多 one week 啊，7日本啊，7、8日。個零個把四個六生，真正 drama。阿 John 啊，阿 John，你你人你你聽過了病人的故事，你欲聽一个陸軍的故事。愛愛愛。 OK，我我我少年的時，我做少年陸軍的時啊，我佇做我的開刀的 attachment 是，你特別做這邊啊，你你你若是做陸軍的時，你頭先做陸軍時，你特別做6個月的開刀了，六個月的 medicine。OK，所以你做 intern，我做工佮一個一個開刀的 surgeon，伊是本是伊是 resident 啦，伊猶未到佮伊第懸的啦，特別有伊伊趁過了伊的 exam 了啦。了我我真正會合佮伊，咱兩人熟分的啊。所以佇等伊的病人的時，咱熟甲哦20、40支的的分機了啊。人所以我真正會合佮伊，了有人特別做暗暝工咯。所以有一晝啊，3更半暝啊，有一個人佇伊的 ward，伊開刀了，伊上甲你的上甲你的你的你的病啦，伊做 TURP 啦。啊，所以做做 TURP 了，你就知啦，伊人下一個 pipe 佇內面，你會爛。焦的。哈，予你予你會幫助，伊的尿佮伊的血會流出去內面一个一個 pipe 啦。無就啲伊的 pipe 就塌啊。Because 伊流血傷濟啊，伊的血伊伊的血定起來佇內面，伊的伊的伊的尿道啊，佇內面伊的尿道定起來，哈，所以特別舉伊倒轉去 theatre 咯，特別舉伊倒轉去 theatre，舉伊的 pipe 出，用用咱的 cystoscope 啊，cystoscope 是一個鐵的 pipe 啊，穿去內面伊的爛，去內面伊的尿道，了特別索伊的 clot 出啦，clear the clot 啦。So OK，so 這個是差不多知按怎做啦。哈，知做知欲做啥物啦？所以差不多2點半暗暝，2點半。所以這了，嗰一嗰嗰一項一個衰的是，這我的 senior 佮伊的 anesthetist，伊人兩人是真正好朋友，伊人去陸軍學，伊人白白去陸軍學的，所以伊人直直𠢕滾𠢕滾，直直講話講話。彼个死人鬼啊！伊伊做予伊的病人睏了啊，所以人你所以你會看啦，伊坐佇伊的病人的頭的的邊啊，人佇伊的伊的病人的跤，伊的跤開的那款，了人佇坐佇右邊啊，所以伊人佇𠢕滾，佇做𠢕滾，講話講話講話。伊個死人 anesthetist 啊，伊無顧看伊的 machine 啊，伊看伊的伊的伊的睏的藥啊，伊的睏的藥啊，無夠啊，empty 啊，empty 了，啊，你咪請啊，哇，所以人都都剩伊剩伊 pipe 去內面的，這人會爛了啊，伊 pipe 佇內面啊，所以人佇看看看佇內面人，無條天這個人白起來啊，伊白起來你看啊，了一個獎啊，所以好夾仔，好夾仔，伊 anesthetist assistant 啊。啊！哇！以前就好 training 咯，特特擺啊，伊有一個一個 syringe or propofol。哦，propofol 是上個你知 Michael Jackson 拍針啊，知知知。啊，上上藥上藥，白白的色的，好夾仔有伊有一個啊，伊快快去拍針這人啊，所以伊拍針啊，無一萬幾啊，無無一兩秒爾伊啊，伊個睏去，伊個睏，哎喲！個人啊，人啊，我都準了，我真正驚了咯！我想講，哎喲，等啊，伊伊請起來是聽就輸個了，人人三人就就輸了咯。OK，so 等啊，然後 so 伊睏睏掉啦，所以人做了的時過後，伊伊都睏掉，所以人伊伊伊轉去伊個轉去伊 ward 了，了伊睏到甲。早起啦啦，所以早起時啊做 ward round 時，哎喲，人兩人該驚一個啊，去去看一人，了去看一人，了別哇伊的時啊，人就講，哎喲，慘死咯，伊定著伊定著鬥予鬥予人的 boss 聽，人去做啥物共伊，交甲伊的時，伊講，哦，there they are, they saved my life last night。伊做一個袂記啊，哎喲，人該，哎喲，哎。啊！無人聽到就輸了咯。啊！你上快速，一快速無可能。無，我想講，我想啊，你係 propofol 的藥啊，propofol 的做予你袂記的。哦，這是。哦。伊上較淡薄，上較伊 date rape 的 drug 按呢款啊，上較你人人 date rape 伊會爛啊。哈，了伊袂記去。英國中。哈。對對去揣伊共伊講啊，看伊會記袂記？笑，我未我冇，我咪是欲去揣數啊！笑啊！哎喲，阿無，你特別學你怎麼講嘅咯？你你點伊阿無佢捉落嚟，都就是多時我袂曉做呢款啊！我驚我我我我好佳哉伊袂記啊！阿無我趁是，我我趁啊！我做拼三百個人啊！欸，我毋敢得罪 doctor 咯，吼，伊刣我人時吼，anytime 會刣我人啊。啊，是咯，真吉利咯。吉利咯，嗱，使會啊會啊。哦。會啊。所以你講就你講你講，你講。有有時講你去開刀，拄著玩笑人嘅話講，我買做我老棍。無無，伊伊伊共割掉，伊共割掉，伊伊共割掉，伊會只好去。欸，無啊，我我本來拄著人啊，有人講啊，我伊拄著我是講啊。欸，無啊，你有紅毛的律棍無？啊！哎喲！有呀，有呀，有呀。 Oh my god, racist！都伊是伊是紅毛個律棍較𠢕嗎？較濟是老人的啦。係啦，係啦。哦。 Confidence 啦，你。無啦，racist 嚟，你毋是 racist 話，你無可能講按呢話。啊啦，伊就是 racist 嚟，伊就是看衰，伊就是看衰，你袂做著咯。哈，特別啊，我有本是有一道啊。我我去這是 outpatient 來啦，伊伊看著我，伊伊看著我，我我就知伊的腦就想著物件了。然後伊看我，伊看我穿我的帶，是這邊的這邊的 university 咯。所以伊看著伊講，哦哦，you have the university tie, you're okay。Okay。死人鬼！你咪講這 from 林陳啊，林陳啊，係啦，Made in China。啊，Made in Malaysia，Made in Malaysia。你就是你開刀的律棍，你想啊，你你紅毛的律棍啊，你就共講啊，哇，你看衰我，無，我我我可能共你開刀，看你按怎開個你，我紅毛會。無無，我我我徛伊邊只我講 no，按呢爾，煞 no，然後坐咯。你講我特別咧開，可能你開機都毋知包含係是開刀個時話。我我的朋友，我的朋友是做，我的朋友是做面試的，伊佇佗落位啊，上個時才出名的，落去厝內，特別我袂記做一間啊，伊拄過，伊拄過 Middle East 的，特都愛查某的律棍。啊，伊人查某律棍袂使，特都愛查某的律棍，係咯，無查某的律棍啊，伊 complain 嘛，啊？Middle East 查某係啊？Middle East 查埔，伊會無開刀，伊會無開刀。我嘛捌，我嘛捌查某的律棍。我嘛捌，我嘛捌拄著的 ninja 的 Middle East 的，都都一櫃冚起來的。了伊的伊的翁啊，伊的翁講叫我，你你你你佇你佇查我的我的 boss 啊，你你免偷伊衫。你你你誒你步你你當當伊步就會使了，我講你講講啦，I will need a crystal ball。好啦，死人鬼。唔知我同你講故事，你一個較響喎。上一個朋友來，彼個面試上一個朋友來，伊講第一個伊 whole life 內面啦，伊 as a nurse 啦，伊第一袂袂記的物件咧，就是伊行入彼個 ward 房間內面，Middle East 本，伊翁去幹伊的某。嚇嚇！伊某袂使驚過。嚇！哎喲！家屬啊，佇檳城咗。啊，你看的人啊，哎喲，這這鴨夠伊無？嗯，這鴨咯，有這鴨。欸，特別講聽這，咱啊先生無你講 recently 講 racist 物件咯。我彼個感覺有一個物件就是，這濟人就是看啊個啊按呢款的example 啦，because sometimes 看到往時成個，咱特別檳城人啦，咱有 expose 有一個一個彼個啊。彼個 Middle East 的人，尤其是咧穿著咧無較拗開的身軀的人啊，無好款的人啊，當然人人的腦會是想到甲了，閣毋是想到甲了 Middle East 的人，是覺得甲了回教的人本身的。啊，對，其實毋是樣的樣的。啥物是回教？Islam。 Muslim。 Islam。哦。回教的人是回教的人是回教。啊咩？Islam 是回教，回教的人是。回教回回教多，回教多。了，anyway，咱樣你回教係哦，樣冇無相無相的兩頭有兩項物件，一個就是回教的影響，另外一個就是樣家己風俗的影響啊，樣家己樣的本地的這個啊，怎講啊？樣風俗咯，啊，本地風俗啦，所以樣有咧是啊，成個樣樣樣有咧有咧。查埔成個真正霸王的款的啊，有咧一你是樣的風俗，做樣的毋是樣的樣的干那樣教，有咧特別真濟人用彼個教來做理由啊，曉變變做變做歹物。對對。了啊，然後我會阿漢捌開刀過漢？無，特別我有我媽咪的故事。啊。了我我的媽咧，伊真濟問題，伊伊的鼻孔咧就逐逐有伊伊 sinus 啊，24/7是 block 的。哦。了有一擺伊去開刀咯，開刀就 clear 彼個 sinus 啊，彼個腦筋哈，烏的，你這邊的孔哈，烏錯了。喲。了伊烏著了伊的腦會汁啊，佇流佇彼，對伊鼻孔流，了嘛較尾去補咯。了，補了下，彼個腦筋我 charge 我我人 for 彼個 second operation 個。了好好啦，我見好好了啦。喲，到底得落去馬來西亞？馬來西亞啦。三都我我我我我朋友，我朋友做嘅物件，我朋友有一道，伊誠伊伊是伊開刀，伊的理由是我按呢大漢毋捌聽過，伊的 pimples 發紅。哈哈哈！伊伊伊 pimples 伊伊伊伊頭頭一邊角咗，伊 jerawat 啊？哈，jerawat 伊成 pimples 咗，伊 pimples 發紅咗，伊袂使彈出來。你講平常時咱看著咱面啊，就不要緊嘅，咱嘛彈出來。啊啦，死嘅彈。伊袂伊袂使，因為伊彈了，伊頭真正真正疼咗，因為伊生佇伊頸位。哎喲！所以伊無辦法，伊袂使彈咗，所以伊逐日一直張了伊頸啊，真正你去去開刀，去開刀彈 pimples。哦。我聽錯，小你講嗬，伊 nipples。聽錯。唔知啊，唔知，我我我我我我毋知你是啥物世界人啦。特別咧吼，阮的世界咧吼，是阮阮是生 pimples，阮袂生 nipples 的。欸，生 nipples 就你食啊？加些加些加些落了啊！我想講係講毋是生 nipples，伊就講 nipples infection。哦，pimples pimples。哦，我閣有閣一個陸陸軍的故事。等等等等，我問你，伊是講生 pimples，伊是去開刀，是伊是先去刮下伊拿拿出來呢？哈對。 OK OK OK。你 YouTube 有一個 channel 啊，Doctor Pimple Popper，哎喲，看真爽哦。我有時間看，我真正時間看係你咯，Sandra Lee 啦。 Oh my god, I love it so much。 Doctor Sandra Lee。啊，伊伊伊是教人做 pimple 啊、blackhead 啊咩啊。伊是 dermatologist 嚟。講話嘛，伊個人特別不是個人講話，你知我冇個白白來咩？哦是啊，哦，伊這幫伊做咩講？哦是啊，你看啊，成個教頭毛啊，伊這個掟，一個一個，伊掟伊掟了伊啊，聽講斷筋咯，覺得清氣清氣的。是哦。特別有咧，有咧是鑽出來的，就係呢樣。 Sandra Lee 是到底馬來西亞嚇？冇 Sandra Lee 是，美國誒，美國的唐人嚟，伊是 American Chinese 嚟。啊，真正 disgusting 咯！我未看人掟就係我誒，真正。 Oh my lord！我是老攰，我真係看，我真係看。我自己看，actually 我記得特別我個想會看成個。哎呀，我去大，我去大學時，我入去曾經有啊朋友甲了佇佇徛佇伊個伊個鏡的面前佇做，你看你物件，哎呀，我看了我家己我我直直行出。我跟你講用上嘅啊，我本是無暑假吼去訂面嗰物件，我無暑假。哈！我感覺當上嘅，我無面去訂，個你啦。我驚看，我閣驚訂，特別我驚。我無驚訂。伊留 scar 咧，所以我驚。袂啦。留 scar。袂啦。袂留 scar。 Superficial 咧袂啦。我我我我我我小時候，我我冇朋友，我一個朋友是 beautician 嚟的。我啊，了伊伊伊伊共我洗過面嘛，啊，了我講，我其實我食暑假訂，特別我。無通訂咯，係咯，action 啊，我無咗，欸，我真少就伊講，我係講是燒佇內面的，所以講人訂袂出來的，特別啊，表表我講我家己暑假佇鏡看，我揣來就去揣無咗，係咯，啊，會按怎好啊？伊講吼，你嘛食較濟油，你規罐的油，規罐的油共灌落去，啊，你額毒油來洗面咯，你袂使咯。油袂使啦，賣賣，我我你你黏毒油，係咯賣洗面，你賣洗面，你禮拜看看你洗唔洗？你要洗糖啊！一本來啊，你帶出來糖嘅，就就就學先背出來。欸，攏捌看過咧，伊寫是伊個這個，伊寫一個 insect 啊，吼，伊只去生卵到佇你皮內，under 你皮有嘅。真是嘅，啊，我看過，真是嘅，記哦，我我看過。真嘅。佇佇 Africa，佇 Africa 伊生伊伊生佇內邊會開。嗯，哈哈，呃呃，拉 larva，呃，哎呀，我我袂記名了，是 Mango worm。 Cutaneous larva migrans。你你會記我本毋知你講咩物件？Cutaneous larva migrans。OK，等我揣。天天坐坐佢抓住卡。哈，我揣好嚕。撞實撞出嚟都有㗎。當佢 plastic surgery 嘛是義哩，做 plastic surgery 嚇，又真義哩，真義哩。你看，我覺得香港有一出戲嘛，有一出戲叫做 plastic surgery 整整容。我看，我捌看過。嚇，伊伊做咗真正的咯，去割伊目皮啊，個了。啊，義哩啊，我捌你個最近啊，你個兩禮拜前啊，我捌個看到頭一道，你知嗰陣時看 YouTube 咧嗬，伊成伊 sometimes suggest 你你誒，你無去想到物件，伊 suggest 你咧，啊，你知道去好出數。你你看咧是死啊！一直一一直看直直捧啊落，直直去直直去，直直去直去。5點鐘後你閣佇看啦，按怎看捌掛定順？無啦，無看啊！我看啦，咱怎掛定順？你知哦？你掛你知你知定順，咱掛定順啊，這個目睭啊，伊呢吼，你無睏你知哦？伊無睏你知哦？咧伊呢？哦，咧伊畫畫點點點點點點咪線，咧伊舉刀咧掛掛一掛成個，你知有一種。我毋知查某咧知，有一種成個 plastic 嘅 sticker，予你搭到佇你的電順咧，伊做係做係有電順去啊，一種嘅物 plastic 啊，伊掛按呢規地皮，地 extra 按呢規地皮掛出來喎，掛出來。個掛入去內面咧，好貼貼貼開開啊！嗬，那是伊個伊個油啊，那是油。哈，一口油出來嗎？口口口油出來。哇！你驚看啦，免騙啦。我驚看，我驚看。驚看啊！我袂哦。 Hello，Hello，Hello。啊！耶！你看你你卡生湯啊？哈！伊個湯佇內邊，伊個皮邊。啊？伊看伊毋知啊？欸，我 friend 著一个哦。一定著知啦，真正簡單嘛。我 friend 著一個。你卡你看。安怎？伊個蟲啊，直直掃，直直掃，直直掃的位，你會看到伊個蟲掃佇倒落，你看到伊個紅的，伊個紅的痕。這個蟲按怎走入去的？伊立你立著屎啊，是啥物？攬著屎啊！哈，立著立著狗啊是貓，狗啊是貓的屎。嗱，你看你看落這個 website。要買。貓佮狗佮別个別個。我我看到伊是哦，伊是伊 under 伊皮位嚇。啊。伊是生大隻，愛變做成個像一隻 insect 嗰啲，伊 break up。有 break up 可能，佢哩哦。那個 alien 的嚟啦。啊。那個 alien 啊，攏看去 YouTube 會看，我捌看過到 YouTube。我有無小心知著不，我看袂。哦。我直頭冚啊！我講袂有。欸，這本囝你做咩？這本囝 in out in out。伊佇揣伊佇揣這伊個 map 彼邊，我看著伊個 map 是廣州的 map。如果伊佇看我人，伊都 share screen 我 what？伊無伊逐擺無講話，所以特啲後尾家己無功夫。欸，阿 John 啊，阿 John，你佇講蟲啊？John 啊，講話我聽袂著哦。伊無講話誒，because 有有，伊有講話，伊有講話，我人有聽著無？啊，無啊，無啊，無聽著。阿 John，阿 John，sorry，bye。 Hello。阿 John，阿 John，你佇講你佇講蟲的蟲的話，有一個款的蟲啊，佇內邊你會大的啊。伊若是生真正濟濟 baby 了啊，伊人做伊變做一個一個 lump 一個 ball 按呢款，哈，一個一個丸按呢款，佮了是蟲來啦，是按呢款的啦，哈，it's called 伊伊人叫我紅毛話是 ascaroma，我捌去一個開刀啊，我無做的啦，我去看爾啦，伊伊人欲掏出一個 ascaroma，這個是 Africa 入來英國的人，了伊講伊的伊的肚仔著凸。伊人做 X-ray 啊，伊人照鏡了啊，看著一個像個一個 lump，一個 lump 佇內邊伊的肚，所以伊人帶伊去開開刀啦，所以咱個了做學生是去看，了伊的伊的伊的開刀的，啊，怎講開刀開刀先啊，伊的 surgeon 啊，我毋曉伊。你每我袂曉啦，我袂曉講。了伊伊叫做開刀律官咩？啊，開刀律官啊！哈，伊開刀律官啊，開伊伊予人看伊肚啊，像較蛇食著物件，你看啊，伊肚啊有一個有一個像較一圓佇內邊伊的肚啊，了伊看起來伊肚時啊，咱看著啊，佮了這個這個像較一個球的，你看啊，會叮當叮當的，像較一個蟲，像較真正濟蟲的呢。伊翹起來啊，伊伊蟲仔本無走啊，按呢按呢這叮當叮當叮當哈，尾啊伊下落佇內面一個鐵的碗的時啊，佮了伊蟲佮了走，哈，佮了走，哈，了伊物死佮有一個物死蝕去，了閣一個走，搲了走。佢哋是降頭來是毋是？毋是，降頭來是毋是啊？ Ascaroma。It's Ascaris worm 來啦，Ascaris worm。等陣，我未叫我來嘛，毋通聽這 episode。哎喲，我了伊個伊個開刀的律官啊，笑甲半死啊！伊笑甲無倒定啊！伊，嗱我我啊你是地頭先嘅刀，我無看著你看的物件。物件南西。梗係好去在這這個。咱走話題啊啦，咱走啊特別無講食食走，毋是開刀本啊。啊！欸，但是咱愛講過一個是蟲的 topic 哦。來哦來哦來哦！咱咱就將到底到底 podcast 聽著的嚇，是啲 Snapchat，到底 YouTube、YouTube、Facebook 位啊，共我講講，若是攏就愛講蟲的 topic 會講 yes，到底啊，講到底 YouTube 會講可以 comment。啊，我捌看著囡仔有蟲吐出伊的尻喙空。哦，tapeworm 啊，你裝狂蚊，你袂開刀，你毋是開刀，咱袂等蟲時嘅。欸，我欲問咖啡冰個咖啡冰。你你開刀，你開刀呢幾擺啊？三擺。菜。三擺啊，佢無一擺啊。哇！你這當叫腹肚就坐空哦。你啉水時要吹成 fountain 呢？是 because of the infection 嗬，一個有係係咧 suction 嘅 pipe 度予咧垃圾嘅物件出來，所以我 left hand side 有三個空，right hand side 有一個空，嚇對，哇！你人你你啱看到時講，哇！攞結棍清掃。伊好了，伊講講做 dressing 啊，伊伊講伊是講像 Resident Evil 呢，爽，真衰。欸，你啱。我過一個物件，我過一個物件講過。啊，講。 Actually，我大20幾日啦，我直直 first thing that's come into my mind 嘅是檳城福建的鬼的故事啊。特別哈，特別我大概20幾日，我是無看到半項，我無飼基本。了，予我一個，予我一個 feeling 哈，你知我真正有去把我做 the second operation 了咧吼，因為伊是真 major operation 嘛，所以我 the next day 哈，吼我逐逐兜冚目睭爾吼，我 body as 哎喲，OK，等陣看你講 next topic，next topic。唔係啦，當時鬼個故事，我咪我咪想啦，supernatural 嘅故事。 Supernatural 是 next topic，next topic。嗯，你我我我講學你 out of topic 啦，out of body，out of 是負咯，out of body experience。這個是，唔係講個，這個是白藥嘅故事嗎？我咩？這個未我係咪？對掉，我是講你開刀啦，你我你最近把你就是禮拜內面開開兩刀的刀，阮這一刀的刀閣開呢大條的，你你有學著啥物物件，你欲 share 㗎，這個變得較簡聽，就啥物物件？後面講日本囝講，伊本有做過 operation 佇個尻喙。啊，這伊無聲的。係咯。難啊！伊是，我都可以拍字，你可以拍字。哪會拍出來？ OK，咱繼續去看。I also pernah surgery. I mean open butt. 開尻喙，伊個尻喙無空的意思。係咪你頂到尻喙無空咧，就開刀可以空你？欸，有有咧，囡仔有影是尻喙無空的，你知伊就欲 operation 尻喙開空的。哦。 Imperforate anus。哦。哦，彼个是予人 curse 了吼，送在母死。哦，很好。出來。很好。對對對。欸，日本囝做都無買嚇。 My problem。哦。伊個 surgery 是 open butt 啊，伊個 butt surgery 啊。你還沒數，還沒數講下你。你先啊。叫伊 type 出來。你 type 出來了，我講啦，咱若是到佇啊 YouTube 的人，咱就會看到，都無到 YouTube 的人，我頭攏聽。嗱，生生生點？生娜娜，娜娜，你生娜娜。哦。哦，生娜娜。你是你是生點？啊是卡卡。應該是米水來啦。哈，米水。米水來。哦。娜娜啦，娜娜，冇冇冇冇。卡毋是尻喙空位嚇，實啲尻喙空還是尻喙皮？Perianal abscess 啦，對對。欸，日本囝 perianal abscess 對對。你講的是南面生，什麼意思是到底伊個細河面出來啊？哈，嗱，你看伊講哈，perianal abscess。 Perinatal perinatal abscess。 Perianal 啦，咪 perinatal。 Christmas 啦嘛，perinatal。 No 啦，我唔是上嘅你，哦呀，上嘅你都本啊。 natal 啊。哈，所以特別開伊個先個一個 abscess 特別開起來，予伊個奶奶出。哦，所以特別伊是到底伊個咧細嘅肚內面啊。我伊個尻喙空咯。哦，尻喙，伊個尻喙空嘅邊仔會生會生。個 no 啊，但係你無買數啦。No no 尻喙空。我尻喙皮啊。尻喙尻喙淡薄是無？你去教伊，我看得住。哇！伊 Google 個了有就不奈住嘅。哎呀！吹卡吹啊吹！啊，到底較平啊？這尻喙皮啦，尻喙啊啊啊！啲無啦，伊就 buttocks 咧啦，無我伊尻喙空啦。鼻水啦，這是。鼻水來啦。鼻水來啦。啊對，鼻水是過海難拿出來，我想到底跤喙空會聲，對。但係正正我舊會邊話我錄音時嘛是講佢成鼻水，人講跤喙空，但係我講無唔是到底花位。跤喙空嘅話。啊，唔是跤喙空嘅花。哎呦，可惜啊！我笑啦，我當無話講來使拍，本來使出面。哎呦，我講你聽啊，你若是欲開刀啊，我是第一驚是開刀佇我的跤喙空的位啊，疼到半死咯。做咩事咧？你捌開過啊？好邊的位真正真正疼的咯。 nerve 啊！毋知哦，你若是坐落本袂，放屎本袂，逐逐項逐逐項本疼咯。痔瘡我痔瘡就是你開痔瘡就是，一痔瘡是，啥物是痔瘡？hemorrhoid。 hemorrhoid。哦，痔瘡是 hemorrhoid，哈，就是啦，hemorrhoid 好實在我無 hemorrhoid 的啊。啊，像瘡痔瘡。欸，痔瘡敢若寫下個啊啊啊！痔瘡，痔瘡 hemorrhoid，痔瘡，痔瘡。啊，這痔瘡咯。你是咧尻瘡嘅瘡啊？啊，無啊，瘡來是瘡啊。瘡瘡。痔瘡。痔瘡，痔瘡。聽到啊，老後點我聽到啊。我跑了。你跑啊就到位。你無佇內面咩？咩啊？我開，我無開。嗯。啊。到底到落位？你是到底南邊是到底落我都無看到。內邊，你無佇內面咩？我無啊。啊，這種講嘅這我未看到誒。有啊。啊，用彼個 mobile app。哦，mobile app 有啊。然後按照福建人怎讀？痔瘡咯。 D 是 D。 D D D。痔瘡。痔瘡啊！痔瘡，痔瘡，啥物是 D？咩是 D 啊？我毋知。D 嘛是生佇內面的物件咯，北生佇跤喙空腔內面的物件叫 D 嘛。哦，OK，OK，痔瘡，痔瘡，痔瘡。痔瘡有分兩種的嘛，內瘡佮外瘡。哈，對，external 或 internal hemorrhoids。哦，啥物意思？啥物無相啊？內瘡？無啦，一個是佇內面，一個是佇外面的咯。伊生的時是內面的，你煮煮老了，伊伊伊換去外，伊伊伊刷去外面去。外口應該較疼。疼著啦。內面的是你放屎的是直直流血咯。哈，了外外面的本是會流血的真正會夾帶，本是會流血。外口會較外口會，了本是會疼，會臭屁了艱苦切清氣。我細漢的時，我細漢的時就有誒，我佇我細漢時個大漢的時間無，啊點我小淡薄買呢嘛咧，特別我無無 problem 啊，點解我只只用 irritated 就我？你知無無半人無無真正濟人知啊？痔瘡啊是像個 varicose veins，是像個 varicose veins 是你的跤，你若是你若是會整，你會整啊，若是有 varicose veins，你定做有痔瘡，你定做有痔瘡的。因為我無 varicose vein，特別我有痔瘡，我細漢時。我你等啊，你較老的時。呀，你問四兩插針。我等到細漢的時候，我正到痔瘡，伊到佇外口的位，就到佇彼個跤喙花的位就對啦。然後你跤喙花的外邊影邊吼，伊個 gas，伊成你 feel 到一粒呢，頭頭一粒呢。對。了了會誠疼，你知哦，上個了是所以特別播 preparation H 啊。啊，對。了，我常常著我聽到是啥物事啊？I think 我差唔多是，我有十，我到十幾二十歲的時哦，啊，當今較無啊，特別我 still 知講伊有特別特別伊無 irritation 的啦，伊無啥。你特別食真正 roughage，了你欲做予你的屎真正軟，你特別做予你的放屎時你免結啥物，哈，予伊伊流出按呢硬硬爾，了你你袂使坐佇个砧板坐久久。你坐久久啊，你做予伊較較較精。哦。發起來。但是我當今有咧啊，squatty potty，我在 squatty potty。哈？另外一個 topic，另外一個 topic，放晒 topic。 OK。放晒 topic，誒，等我低層 topic。低層。哎呀，咁。我講開刀，我唔知有人講啊，我是講講大兵一人的，不過啊個別兵一人的。我來在規規個邊咧福建甘榜出來講開刀。最最，誒，最最這邊捌開刀目睭。捌喎，決定數啦。我捌做 laser 嘅 surgery。哦，你你做咧，到時你個點目鏡咧？流花。這目鏡是被touch 呢。流花。我睇下會看開開了，我細漢的時啊，我的物件，我會看個真正大的，熱細字本我會讀到，毋使目鏡，特別我袂看開。了有一道我去 surfing 的時啊，哦，五年前啊，五年前啊，無較濟啊，7年前了，我去 surfing 個外國啊。Because surfing 時你就乜都係穿目鏡，你袂穿 context 本，你若是穿 context，你入去水時，伊個 context 就做出來。哈，所以我無穿啥物啦。了我佇 surfing 時，我漸漸啊弄到一個囡仔，伊無伊個頭殼爾佇水，所以我赤驚了，我想講，哎呀，你較好去做你的目睭啊。所以我去做 laser 目睭啦，我去我的朋友，我朋友這邊。做的款的工課啦，伊做予我，哇，baru half an hour 爾做一一個目睭了啊！欸，我去揣你時，我去學你做。然後伊伊用伊 laser，伊用伊 laser 會可以刮你的目睭啊！哎呀，你會味到啊！你味到成個哈哈，你會味到伊個燒的成個燒頭毛的味啊！哈！然後伊個 laser 真正快呢，你會聽到伊夾夾夾呢，你看到就關咧關咧，青青色的的火，成個 Star Wars 的 laser 的的火樣講。你你你 feel the pressure？無，你你無感覺，哇！行本伊下伊個 anesthetic 的的的的藥啊，按呢按呢有效啊，你袂感覺半項本。然後伊刮刮刮時，了伊下你的 cornea 都對時啊。instantly 一下呢，你會看到了，看到較真正清楚。欸，我真想欲做，其實我佇 Korea 我真正想欲做咯。哈，哇！這你做啊，你做，我講你聽啊，你做 LASIK L A S I K，你免做 LASIK，LASIK 是較貴的，哈你是 Russia 頭先做的是 LASIK，他那你做 LASIK，LASIK 較無疼，了較安全。別怪啦，我就是看 Korea 伊的 introduction，一個叫做 LASIK，一個叫做 LASIK，我毋知道。哦，色甲色，色色色色色啦，S I K 啦。伊就欲偷你外面的皮，一刮啊，一刮一刮面起來了，伊燒，一刮一是刮伊你的內面的 lens，了伊下你外面都對。伊一下下你外面都對啊，伊佇刮時啊，我袂看到半項，甲了霧霧，像較看佇人。有驚人哦。哈，像這看水按呢款，了伊一下啊，伊的 machine 啊，下伊的外面的皮都對啊，係伊 cornea 啦，係伊 cornea 都對啊，一下呢我看到甲真正清楚。伊伊下都對時，伊就按怎個調都對伊家己。哦，就是我毋知，成個 magic 的呢。啊！欸，hello uncle，你是老官嚟咗？我不袂曉哦，我袂曉，伊伊伊成個下了啊，伊用一個成個毛毛的物件，伊按呢掃掃掃掃掃，伊家己調去了。喲，我其實會做呢，你就是講做一點鐘就好時間了啦。哈，一點鐘好時，特別2點鐘 prep 咯。2點鐘啦，就是講直接裏邊2、3點鐘啊，就會搞掂咯就。哈，了我對厝時啊，伊無包蝦米蝦米，我用我的目睭，特別有聽聽淡薄聽啦，伊個 anesthetic 無時，我聽差不多1點鐘、2點、2點鐘嘅嘅，你就無聽了。特別會使就是講我聽啦。哈，next 我會使 straight away 對到厝睏咯。哈哈，你對厝睏，張一本會。啊，我睏睏車都無事啊嘛，就。哈，睏車都無事了，了了，next day 我去做工了嘛。哎喲，我計想欲做了咯，老師。伊慢慢 improve 嘅，伊毋是成個頭，伊伊伊無100% 嘅咧，伊成個90% 咧，慢慢那來那那邊嘅吼。特別等啊，你看啦，你的 power 若是上上濟。伊人袂做甲按呢按呢好。你性格性格，你我人咯。你做咩有 echo 誒？哦，欸有 echo。正樓是正樓，甲性格諾比喎，stereo 做樣。無用就會死嘅。我琴咪，我做琴。OK OK。無啊，應該對我問你下，100度 1 point something 會 short circuit 會使做 LASIK 哦。欸， 1 point something 是第好嘅了，1 point something 做好你啊，你有免有免用目鏡做一個。特別我聽講就是講，你會度數，佢會直直加簽嘅話，你袂使做嘅。伊個伊個啊，伊個伊個直直簽，直直簽落去嘅嘛。伊講伊就變，伊就是袂。我舊早我聽過我朋友講，你特別特特，就是3個月去看伊一道，伊予你6個月過後，你共做予你，就是看，你閣有直直加簽落去哦。你嗯，無無，我我真正 stable。要老了。特別我 power 是 baru，我 power，我 power baru 加2.5呢。這邊2.5，我這邊2.5，2.2。200幾啦就。啊，200幾。欸，咪是，我800喎。啊，你好啦，你你做啊好啦。我上尾做咯，我共你講，我頭目鏡啦，我我特別愛看個。啊。哦。我後面特別鏡，我特別愛看物件個。我是300幾，300幾，300 400 300幾，很。400 300。我我頭目鏡是袂使換車咧，我特別攏車的。啊！我650到800。你識最最先啊！欸，我上尾做咯，我真上尾做咯，啲目鏡真麻煩當時。特別好，我若是無啲目鏡來講好，我的面都無相起啊。我本是想咯，我我我我我揣無無無無鏡啦，共他比傾嘅啦，白頭。咱較便宜個。啊，共他比傾嘅，別再傾嘅。特別啊，予我無穿目鏡較方便，因為我我的鼻孔無按呢大，所以我逐逐擺我鼻孔這邊真正疼的，我若是用目鏡真濟。哦。我有直直，我有成油啦，直直滷落來啊。哈，特別女人老人較，女人老人較較，嗯，較緣投啦，女人。哎喲，講話較甜啊。女人女人有好細的的的鼻孔啊，我會整個了人無鼻孔的，上較上較細漢，上較細漢的是伊拍個樓梯塗跤弄掉。無啦，我嘛是無鼻孔。你有鼻孔，你有鼻孔，你較你你較後生有鼻孔。哦，我鼻孔。你看邊？特別我都欲吹掉的目鏡啊！你吹掉的目鏡，你就袂，你就欲去亞洲的人的國家吼，買目鏡，問到啲阿毛人會買。欸欸欸欸，你看你看這日本囝的，伊予你看伊會開刀，你看，伊目鏡開刀。伊個伊個好，伊個這按呢，伊無啥事，所以就家己吹家己的物件啦，可能。哦，伊可以攬第二擺啊！伊個 support 嘅咯，欸有誒，我同伊教你教教，叫唔是教唔是教，叫咩啊？哎呀呀，開啊開啊！哈，伊本是做按呢款予我，特別我袂尷尬，because 我諗了呢，伊規目睭諗了。我袂。無，咱咱若無看著啊，咱家己看著咱會驚啦。會伊做予咱是咱看無著嘛。哈，你無看無著欸，你看無著你免驚咯。啊。哎喲，伊 eyelash 真長哦。你等於是講你目睭袂開掉啊？你快！你你你目睭是半點鐘就欲開掉啊？哈。喲，你喲。無無無，伊係伊會點啊，做予伊淡，做予伊袂焦。伊是 OK。這是 horror movie 的喲。我叫啥物做的咯？我明仔去問。這是 Final Destination 啦。哎喲，我家看拍。做可以較驚啦，無會贏。欸，我莫看了，我莫看了，這個是伊的目睭有啥物問題？我莫看了。做咩閣 echo 的？啊，就是 echo。有啊，閣有 echo，我聽著 echo。當今無啊，我冚我冚我冚真正老的聲，也無 echo 啊。無，是正老閣有青色青色。白鷺白鷺有啊，白鷺無啊。是正老的。啊有啊有啊，閣有聽著個。我冚是正老就無 echo 啊。 Echo echo 有有 echo 個。有個。那我開啊，你看啦，正老。嗱，這個我開老聲就有啊。特別 still 有 echo 個咯。 Still 有 echo 啦。欸，問講 echo 啊，諗起講幾個我哋啊了。我真啊真啊 irritating 彼個 echo。啊！我等等我個有這個故事。我人想佇彼個山空講話喏。你這做咩事？你落南西嚇，老椒是 finally 明白我我特別錯人。你啊！真正 irritating because 我就 comment 我毋是講就予我家己啊，人放 podcast 錄起來咧，濟千人聽曉，你就別再講人聽咧，嚇，佢在佢聽。誒，係是這個聲？哦，還那聲？還那聲是一本鏡呀，一本鏡講我看。 Hello，聽到未？啊，聽到了，我聽到你邊啊，聽到。 mute 起來。OK，你好啊啊，就怎麼應該聽我講過一個，可能就被冚蛋啦，人哋我要我要學。我欲講過一個開刀的故事。然後這個是本是我是少年陸軍的時，我做工的陸軍樓，有一道我做工阿無單隻時，我做阿妹工，了有一個賊啊。你看到當人的事實，好你做。就是啊，就是啦，人真 racist 的。了我佇做工時，了有一道一個一個人的泊車的的位啊，入賊，了伊個賊啊偷提一個新的 Volkswagen Golf。了伊佇伊佇伊欲走的時啊，毋知啥物事，伊伊去佇伊的身伊伊著著 accident。所以猶未走過，伊佇內面伊個陸軍的陸軍樓的的的位啦，的陸軍樓的所在，伊著著 accident 啊，著著 accident 較真正解，伊的伊的車弄著一個欉，伊的面弄著伊的玻璃，伊的面，哈，伊無，伊的喙齒，伊的面甲了 smash 起來。喲喲喲。 OK，所以這個是伊的賊啦。啊，所以伊人就欲開刀去鬥伊的喙倒對，鬥伊喙，鬥伊的喙齒，甲了鬥倒對。拄拄好伊的陸軍修理喙的，伊無 assistant，所以伊叫人人本是 general surgery，所以伊叫人去鬥跤手伊。啊，了人入去伊的 theatre 的時啊，哇，敢會好笑，笑甲腹肚定。第時啊，伊偷提的車是水水的啊。伊的伊的陸軍，伊開刀的陸軍的車來。啊，了新新的車，伊 baru 買爾。哇！伊敢會起哄甲這人啊，所以這人睏了啦，這人 anesthetist 了啦，伊直直罵伊啊，伊開開刀是直直罵，伊臭話伊直直罵伊啊，哈！伊講哈，你想欲偷提我的車，哈！他那我害予你，我害予你甲真正解。伊講哈，我修你的喙，我修理你的喙啊，我修理真正好，真正媠。Tapi 啊，我做予你免食，2個月免食。伊 wire 伊喙 together，伊 wire 伊 teeth together，予伊食食飯啊就欲用 pipe。啊哦，啊！咱笑甲半死，伊直直做工，伊直直罵，直直做工，直直罵伊。都是成日冇人講，你看到問極嘴話，特別乜就賊人，是可以叫老官嚟叫到呢邊。特別特別係另外愛受大了嗬，愛愛受大事嗬，你英國電話講咗咯，他們愛開刀找我下，我電話就是會卡正㗎。特別咱解好唔要緊咯，問解價咯，價咯。你講佢哋佢哋老官啊，應該學伊個頭，伊個伊個喙嗰啲目睭。加工來啊！嗨，加工，嗨，加工。誒啊，英國中，我甲我甲班家 reply 你的係咪啊？啊，不要緊。我我我我寫伊了。啊，好好，你燒燒下你自己啊。我交出來個了啊，其實這。就就就就會記的，我小弟的生日，就就會記的，你知。 Good。OK。電視加了老椒。我欲叫人都對來講幾個事，人老椒就久無對來講幾個事。啊，小大小大。 OK，小大啊，給大家各位聽眾收聽，咱無是講啊，差不多2點鐘啊，可能錯。欸，我去日本無無幾個事講哦。哦，無幾啊，當然無看到啊。我三間學校我無哦。哦。哦。好，別緊等幾個時間講講無幾。各位聽眾啊，希望咱啊，下禮拜個都轉來收聽阮講啊，咱咱特別等較較月尾個等聽幾個故事，閣加加3禮拜啦，都聽阮較特別落幾個。誒，希望你人啊身軀啊樣樣啊，若是著開刀來講，希望攏欲保險。保保險。啊，無幾鐳啊，無幾鐳個別病。90千啊！九十九十幾千新加坡鐳啊！新加坡鐳啊！喲死嘛死哦驚，我聽到係驚啊！我 partner 這邊伊破病時，伊開刀四個刀，甲了隨起來，甲了是500千。喲500千，RM 哦，係咪？RM 我包。半半阿毛阿毛會半。幫幫幫幫幫啊阿毛會幫下。 900千磅啊！Insurance ，insurance 500千。哈咪病啊？伊伊特特別開刀幾若幾若刀呢？伊開刀做一個是四四頭，尾來是軟軟的跤站起來。哦，My God！哎喲，所以伊無跤，伊無跤去。不知不知個講了，嗯。感謝各位聽眾收聽，希望咧 Apple 咧，這個禮拜我特別嘉賓咧，就是啊，生格加啊，是搞到呢邊，啊，然後你看伊伊伊會掛咩？了個有啊啊，我嘅誒誒 copy 兵 hero 開到 hero，拜拜。我真歡喜你當今健康健康，感謝啊。了啊啊，了個你一一個就一直笑掉，一直開刀啊，嚇！就笑掉要教人講啊！哦，一直開刀就笑到要教朋友講啊！上擺啊，一個 miss 掉去，頂到人講六棍厝的時，佢無聽講喎。伊個 message 我講，哎喲，我無過來開刀過來刀啊！我實到對來講喎，什麼到底做啲開刀的話題，攏搞開刀的話題，你一人來講。了個有到底啊啊澳洲阿韓感謝啊，拜。了個有到底啊。韓國阿龍感謝啊，然後啊個有南西啦，拜拜，愛開刀 call 英國電啊。嚇，免免叫我，免叫我，我買。英國電感謝啊，感謝，拜拜。一個加工來自我無講就半行，我跟阿來，我來聽爾。了個日本囝感謝日本囝開較撐開較喙的誒誒啊鼻水開較喙。誒，開鼻水開較喙，開較喙開鼻，較喙生鼻水，較喙生鼻水就開到哈。OK，yeah，拜拜，拜拜。然後個有個裝啊，走去無啊，嗬，按呢好咯。OK，咁收聽係人咯，誒，禮拜都來收聽新的話題，我未記啥物話題，我都未對摘個 list 嘅，拜拜，拜拜拜。 Blood clot 是見血。 Good 見血啊！見血 blood clot。我拜拜咪咋哈？喂阿仔，我成講拜拜就請嚟，一群到位卡去。我講拜拜就請，你特擺，你再講咧，你嘅講 OK 還是拜拜嚇？就是啥？OK 咪請，請嚟啊！我講拜拜，佢掉起來，走起來。哎呦，我係 Kevin 啊，啲 snow 甲大聲噶。 OK OK，等陣我俾攏會記啊，到底 YouTube 的人咧，愈條攏當看到的曉，攏會使，但到底這邊朋友咧，就但啊去 subscribe 變咱福建的 YouTube channel 就正 subscribe。喺這邊咧，咱就使看頂一個禮拜的啊的 topic，看到正頂一個禮拜 topic。OK，拜拜，拜拜，拜。